예술은 반항적이어야 한다. 대중과 연결되지 않은 예술은 가치가 없다. 소외된 사람들이 이야기해야 할 이야기가 있다. 인생은 살기 위해 춤추는 것이다. 미술관은 마치 성당과 같다. 예술은 미친 짓이다. 예술은 생각하는 방식을 바꾼다. 예술은 자유다. 문학은 철학이다. 예술은 참된 민주주의이다. 문학은 지식과 경험의 합이다. 예술은 시대의 거울이다. 예술은 인생을 예술작품으로 바꾸는 것이다. 문학은 생각하는 방법을 바꾼다. 작품이란 생명체이다. 예술가는 예술작품으로 자신의 삶을 남긴다. 예술은 세상의 영혼이다. 예술은 극장이다. 예술은 시인이다. 예술은 권력자와의 싸움이다. 예술은 희생과 저항의 역사이다. 예술은 민주주의와 동물의 권리를 지지한다. 예술은 세상의 양심이다. 예술은 사랑이다. 예술은 생명의 역사이다. 예술은 재미이다. 예술은 사랑하는 사람들과 함께하는 것이다. 예술은 삶의 열정이다. 예술은 사회의 변화를 이끈다. 예술은 진리이다. 예술은 고향이다. 예술은 시간이다. 예술은 자유를 위한 싸움이다. 예술은 평화를 위한 싸움이다. 예술은 불평등과 불의를 싸우는 것이다. 예술은 모두를 위한 것이다. 예술은 자유와 인권을 옹호한다.